มาใดมาใด มาเด้อมาเด้อ มื้อนี้ก็สิพามาเบิ่งอันต้นทูนสาก่อนจ้าพี่น้อง มื้อนี้สิตำบักหุ่งกินกับต้นทูนจ้า ต้นทูนเป็นจั่งใดว่าติ ต้นทูนก็เป็นจั่งซี้แหละจ้า หน้าตาก็คล้ายๆ ต้นบอนเขียวจ้าพี่น้อง ต้นบอนหวาน หน้าตาประมาณนี้เลยจ้า แตกต่างแค่ใบหน่อยนึงจ้า แล้วเฮาก็สิมาปอกเอาอันเขียวๆ นี่ออกเนาะค่ะ เปลือกเขียวๆ นี่เฮาต้องปอกออกก่อนค่ะ ก่อนที่สินำไปกิน ดึงไปดึงมา คล้ายๆ กับปอกต้นอีหลอก ต้นบอนเลยค่ะ สายพันธุ์เดียวกันค่ะ ตระกูลเดียวกัน แต่ว่าบ่แม่นสายพันธุ์เดียวกัน เว้าผิดจ้า อันคล้ายๆ กัน คือกันจ้า ต่างแต่สี แต่ว่าอันนี้บ่คันจ้า กินดิบกินสดได้เลยจ้า แต่ว่าบอนบ่ได้เด้อจ้า มันคัน แค่ปอกซื่อๆ แค่จับซื่อๆ ก็คันแล้วบอน แต่ว่าต้นทูนนี่จับเลยจ้า ปอกสบาย บ่คันจ้า รสชาติก็จืดๆ จ้า แต่ว่ากินกับตำบักหุ่งแซ่บ กินกับตำซั่วขนมจีนนี่สุดยอดเด้อจ้าพี่น้อง บ่เชื่อก็ลองกินเบิ่งเด้อจ้า ผู้ใดเคยกินแหน่ คอมเมนต์มาแหน่เด้อจ้า อันนี้สิเป็นก้านทูนเนาะค่ะ เฮาก็วิธีปอกของเฮาก็ใช้มีดจั่งซี้จ้ะ จริงๆ ก็บ่ใช้มีดก็ได้จ้ะ แค่ดึงเปลือกเขียวๆ อันนี้ออกเป็นฝอยๆ จ้ะ แล้วเฮาก็เอาไปล้างน้ำค่ะ แช่น้ำเกลือจักหน่อยก็ได้ สิได้กรอบๆ ค่ะ บ่แช่ก็ได้ แช่ก็ได้จ้า ลองเบิ่งเด้อค่ะพี่น้อง เพราะว่าอันอยู่บ้านเฮาก็สิหลายอยู่ แต่ว่าอยู่พี้บ่ค่อยเห็นจ้า เห็นแต่เพิ่นเอามาขายอยู่ตลาดนัดค่ะ มื้อนี้ไปตลาดนัดมาก็เลยได้ต้นทูนมาค่ะพี่น้อง ปอกเสร็จแล้วก็สิหน้าตาประมาณนี้ค่ะ เฮาก็เอาไปล้างน้ำ บัดนี้เฮาก็ตั้งครกตำบักหุ่งเลยจ้า ใส่กระเทียม ใส่พริกแห้ง ใส่ผงวิเศษลงไปหลายเม็ดนับบ่ถ้วนค่ะ มื้อนี้ก็สิใส่เป็นน้ำตาลบักพร้าวเด้อจ้า แล้วเฮาก็สิใส่สากของเฮายองอยู่ในครกเนาะค่ะ พอบักพริกแหลกแล้ว เฮาก็สิใส่อีปูนาของเฮาลงไปจ้า มื้อนี้สิตำบักหุ่งใส่ปูนาเนาะจ้า แต่ว่าปูนาสิเป็นปูนานึ่งเด้อจ้า แล้วเฮาก็สิใส่บักเขือขนของเฮาลงไป บักเขือขนหรือว่าบักเขือเอิกนั่นเองค่ะพี่น้อง ซื้อมา 10 บาท ตำได้อยู่สามครกค่ะ หลังจากนั้นเฮาก็ใส่สากตำยองๆ ให้เข้ากันเนาะค่ะ ให้น้ำบักเขือออก สิได้แซ่บ แล้วเฮาก็สิใส่น้ำปลาลงไปค่ะพี่น้อง ปรุงรสตามใจชอบค่ะ บีบน้ำบักนาวตาม บักนาวหน่วยน้อยๆ แต่ว่าน้ำหลายๆ ปรุงแล้วเฮาก็สิใส่บักหุ่งที่เฮาสับไว้ลงไปในครกเลยค่ะ หลังจากนั้นเฮาก็สิใส่สากตำยวกๆๆ ให้เข้ากันคือเก่าจ้าพี่น้อง มาเด้อจ้า แซ่บๆ นำกัน มื้อนี้ก็ไปตลาดนัดมาเนาะค่ะ ก็สิได้ปูนานึ่งมา แล้วก็ได้ต้นทูนมาค่ะพี่น้อง อันนี้เป็นน้ำปลาแดกเด้อค่ะ ลืมใส่ปลาแดก ตำบักหุ่งยามใดลืมใส่ปลาแดกยามนั้น ส่ำพอซิมยามใดแล้วแบบบ่เข้าเครื่อง ขาดปลาแดกนี่เอง และแล้วตำบักหุ่งอันแซ่บนัวของเฮามื้อนี้ก็พร้อมเสิร์ฟแล้วเด้อจ้าพี่น้อง ได้เวลาแสบหูแสบตานำกัน มาเด้อจ้า กินนำกัน สิได้แซ่บนัวไปนำกัน หน้าตาเป็นจั่งใดคะ เป็นตาเผ็ดแปรตาย เป็นตาเผ็ด เป็นตาแซ่บ มาเด้อจ้า แซ่บนัวนำกัน มาใดมาใด มาเด้อมาเด้อ อันนี้สิเป็นเส้นหมี่เนาะค่ะพี่น้อง แล้วก็สิเป็นผักสลัดคอสค่ะ สลัดมินิคอส บ่ขมเด้อจ้า อันนี้เส้นหมี่ของเฮานี่ก็ลวกมาแล้ว เฮาก็สิเอามาคลุกกับซอส อันนี้สิเป็นดักแด้ทอด บ่ได้ทอดจ้า ดักแด้คั่วค่ะ มักกินคั่ว บ่ค่อยมักกินทอด บ่ได้ใส่น้ำมันจ้า คั่วเอา คั่วล้างน้ำแล้วก็เอาไปคั่วให้มันแห้ง แล้วก็เอามารับประทานกับส้มตำ แซ่บเข้ากันว่าซั่น กินไปกินมาเผ็ดหวือเผ็ดหวืดว่าซั่น ตอนแรกก็ว่าบ่เผ็ด กินไปกินมาแล้วบ่แม่น เผ็ดคือเก่าจ้า พบกันใหม่คลิปหน้า บ๊ายบาย